นี่หม่องนี้มีบันไดนี่ แสดงว่ามันมีทางไป มันต้องมีคนอยู่แถวนี้ เขาอยู่นี่ เขาอยู่นี่ ย่างตรงไปเลยครับ นี่คือบันไดนี่ ตรงไปเลย เห็นบ่นี่ ย่างไปบ่ไกลไปจะพ้อหนทาง เห็นบ่นี่ อันนี้สะพานนี่ เดี๋ยวไปหา เบิ่งเอาเด้อครับ แม่นผู้ใดก็บ่ฮู้คือกันนะครับ ผมซอยได้ส่ำนี่ล่ะ แต่มันเข้าไปเฮ็ดหยังผิดมากะ ไอ้ตัวนี้ผมก็บ่ได้ อันนั้นมีส่วนร่วมนำนะครับ ผมมาตกปลาเด้อครับ นี่เห็นเพิ่นหิวน้ำหิวท่า เพิ่นก็เลยเอาน้ำเอาไฟตายให้เพิ่น ผู้ใดเห็นคลิปนี่ก็ฝากแชร์ให้พี่น้องเพิ่นได้เห็นนำแหน่ ไปตกปลาต่อกันครับ มันหมานเด้อ โยนเบ็ดขึ้นดีๆ เฮ้ย ก็เหียเจ้า ฮะ เจ้ามาแต่ตอนไหนนี่ เจ้ามาแต่ตอนไหน โอ้ย มาจั่งใด๋ หาเห็ดจนหลง เอาน้ำให้ไปกินก่อน ชื่อหยังบ่ครับนี่ ชื่อวุฒิครับ ชื่อวุฒิ อยู่บ้านใด แสงครับ บ้านแสง แสงมันอยู่หม่องใดนี่ครับนี่ ฮู้อยู่บ่ว่าตอนนี้มันอยู่ไสนี่ ผมบ่ฮู้เลยตอน เอาน้ำไปกินก่อน เอา หิวข้าวอยู่บ่ บ่ครับ ได้แต่น้ำนี่ล่ะ เอานี่ไปนำครับ เอาขนมปังไปนำ น้ำมีแค่นี้บ่ครับ ไฟห่างๆ มันบ่มี เอาสิ เขตบ้านแพงมันอยู่ทางใดบ่ครับ ฮะ สิบอกว่าฮู้ว่าเขต ดูมึง GPS ให้เพิ่นมึงนะ เจ้าบ่มีไฟมาเลยบ่ ไฟก็บ่มีครับ เอา ผมสิเอาให้อันหนึ่ง เจ้า ตอนนี้เจ้าย่างมาตั้งแต่เช้าบ่ติ มาจักคน มาเดียว มันแข็ง มันแข็งครับ แข็ง แต่มันเป็นของมันแข็งนะ ผมอยู่มันแข็ง ผมมาเก็บ อยู่ไสอยู่ บ่มีจังได๋มันแข็งวะ เอาให้เพิ่นอีกน้ำอะ เดี๋ยวไปส่ง ไปส่งเหล้านี่ อยู่หม่องไหน เอา เจ้า นี่ อยู่ไกลอยู่บ่ มึงเด้อ กูสิขึ้นไปหาเด้อ แถวนี้บ่ มันสิมีทางย่างเข้าไปอยู่ ไปว่า ไปว่า เดี๋ยวให้เราลงมา ฮะ เอาอีกขวดหนึ่ง นี่นะครับ โทษด้วยครับ เจ้า เรามีไฟแล้ว เพิ่งเอาลงหอดแล้วมึง เดี๋ยว เอานี่ ไฟ นี่ หม้อแบต ไปนี่เนาะ ฮะ ครับ นี่หน่อยไปส่งเราโค้งนี่หน่อยนี่ เดี๋ยว นี่ไปส่งเราเดินนี่ เจ้าไปเอาน้ำหน้าไป ผมพาไปส่ง ไป ผมจะไปส่ง ผมไปส่งท่า ท่าไป ท่าตัวไหนครับ นี่ ลงมาอีกแล้วครับนี่ ตอนนี้เขาอยู่นี่ไหมครับนี่ นี่เขาอยู่นี่ครับนี่ นี่เขาอยู่หม่องนี้นี่ ตอนนี้ครับนี่ ใช่ ทาง ใช่ หม่องเขาจะไปส่งผม ครับ มันจะมีทางเข้ามาอีกตัว ทางเข้ามา สิแล้วทางเดินสายบ่ครับ ทางใดนี่ เห็นไหม ตอนนั้นเขาอยู่นี่นี่ กุดหลวงมันสิมีสะพานนี่ครับ มันสิมีสะพาน นี่นะ แถวทางใกล้สุดก็สิหม่องนี้นะครับ นี่เป็นทุ่งนาคนนี่ ไปนี่ ไปเดินนี่ ไปลุกไปหูนั่นหน่อยนี่ นี่สิไปส่งอยู่นี่เด้อนี่ หูนี่ พ่อทางกลับบ้านเนี่ยเหรอ แม่น เขาทางตัวนี้ได้ นี่เขาทางนี่ ตอนเขาอยู่นี่นี่ครับ นี่ พี่ เขาอยู่พี่ ไหน เขาอยู่พี่ แต่คือว่าเป็นเขาทางตัวไหนนี่ครับ มัน พี่ ทางนี้นะครับ นี่ เห็นบ่นี่ ทางนี้ เห็นบ่นี่ นี่ เห็นบ่นี่ ทางนี่ เส้นนี้นี่ เอ้ย เจ้าไปเอาอันของสัมภาระเจ้ามาก่อน เอาของมาแล้วเนี่ย เอามาบ่ได้เลยครับ พูนอยู่พูน เฮ็ดจั่งใด๋บัดนี้ ใกล้รถพูนขวางอ่ะ ฮะ รถจอดอยู่ไสนี่รถน่ะ รถจอดอยู่สะพานขุดหวายมันแม่งครับ สะพานขุดหวาย กลับถืกอยู่บ่บัดนี้ บ่ถืกแล้ว เพราะว่าผมเข้าทางเส้นตัวนี้บ่ถืก เพราะว่าผมเคยย่างมา สะพานขุดหวายอยู่ไสก็อยู่นี่ บ่ถืกเด้อ ย่างมามืดปานนี้ มันมืดนำ ผมเลยบ่ฮู้ครับ ตอนกลางเว็นผมฮู้อยู่ ผมเคยย่างมาอัน ตอนนี้มันอัน 3 ทุ่มแล้ว เอ้ ผมซอยจั่งใด๋บัดนี้ ส่งเขาเขตหลังเขาทางตัวคือเพิ่นเฮ็ดนี่แหละ นี่ ทางความมา มันทักตัวนี้ล่ะ เจ้าฮู้จักบ้านบางยางอยู่บ่ นี่แต่ผู้มูลมานะ จะอยู่บางยางอยู่บ่ครับ แม่น ผมลงท่าบางยาง โอ้ย ขออย่าถ่ายคลิปไว้ก็ได้ครับ เก็บไว้เป็นอันก่อนเทื่อนะ สะพานขุดหวาย ให้เขาเบิ่ง อันที่จริงคือตอนนี้ เอาลงมาครับนี่ นี่ตอนนี้เขาอยู่นี่ไหมครับนี่ เขาสิไปใช้บ้าน สิไปทางไหนครับนี่ ไป สายทางตัวจะว่า นี่เขาไป เขาสิไป เขาปึ๊บ นี่ครับ เขาสิไปหม่องนี้ครับนี่ เห็นไหมนี่ เห็นไหมหม่องนี้ เห็นไหมหม่องเป็นหลุมอยู่หม่องนี้ครับ เขาบอกเขาเป็นแพเขาอยู่นี่ครับนี่ นี่ไง ติดต่อผม เจ้าเอาของวางไว้ในป่า ครับ แต่ว่ายามเช้าผมกลับมาเอาดึกเดียว ฝังนั่น เห็ดบักหลายหนึ่งเลย เห็ดหยัง เห็ดเผิ่งถ้ำ แต่นี่รถจอดอยู่ไสเอาเนี่ย ผมไปเบิ่งแผนที่รถจอดอยู่ รถผมจอดอยู่ทางเลยเด้ นี่เขาอยู่นี่นี่ เออ รถเดียว เขาสิสามารถเห็นรถมอเตอร์ไซค์ได้บ่ เอ๊ะ มันจะไปเห็นยังไง นี่แม่นี่เขาจอดนี่ นี่เขาอยู่นี่ มันซื้อเงินนี่แม่ เออ เขาอยู่ตรงนี้ มันรถจอดตรงไหนนี่ครับ เอารถนี่ เอาหาเบิ่งรถอยู่ตรงไหนนี่ เอา จับไว้อยู่ จับไว้ จับไว้ เออ ตัวนี้เขาอยู่นี่ ใช้ทาง ที่ว่าทางเป็นทาง นี่ทางครับ นี่เส้นทางนี่ หนทางนี่ หนทางนี่ ที่ว่านี่หนทาง หนทาง หนทางครับ หนทาง เห็นสะพาน สะพานคุ้มหลายตีเบิ่ง แล้วมันก็ มันส่วนหนึ่งมันเข้าบ้านแวงทาง สิเข้าบ้านแวงเลย เจ้ามาหาดูอยู่ปะเนี่ย มาเรื่อยอยู่ครับ เอาขึ้น มันมีสิมีทางลงมาอยู่ มันลงมาซี่นั่น ฟังทางบ้าน จังหวัดใดนี่ ผม กันทรลักษ์ กันทรลม กันทรลมครับ สี่บ้านนะ หาบ่เห็นเนาะ บ้านแวง กันทรลมว่าอยู่ เฮาอยู่ บ้านแวงครับ เฮาอยู่ไอ้อุบลพี้เด้ตอนนี้ ตำบลหนองแวงครับ เออ ตำบลหนองแวงเนี่ย ผมอยู่บ้านแสง แต่นี่เป็น ผมมากินเห็นเป็นของตำบลหนอง ของบ้านแวงเลย วัดสะเดาหวานหยัง วัดสะเดาหวานนี่อยู่ บ่ได้เอาโทรศัพท์มานำเลย โทรศัพท์บ่มีครับ เฮ็ดจั่งใดเนาะ บ่มี หาอยู่หนองแวง บ่เห็น หาตรง คือบ่เมือตั้งแต่หัวเว็นครับซั่น มันกล้าสิไปหาถุงเห็ด เอาเห็ดเก็บกองไว้นะบัดนี้ ยามเก็บเห็ดไปแม่นบ่ เห็ดตัวนั้นเอาไว้ มันไปนำหาเห็ดตัวนั้นล่ะ มันหาบ่เห็นบาด หาจนว่ามืด แต่ว่าเห็นแล้วบ่ บ่แล้ว แต่ว่ายามเว็นสิเห็น โอ้ มาอีกลงอีกเลย เสียง บ่ มันแวง มันแวงนะครับ มันน้ำแทงแวง มันก็อยู่ใกล้ๆกัน แต่ว่ามันเป็นของมันแวงนะตัวนี้ ย่างบ่ได้เลยว่ามืดๆเนี่ย ผมเศร้าไปเลยที่จะ ผมสิไปอยู่ไหนเนาะ ใครอยู่งูเงี้ยวเกี่ยวกับปอมบ่มาหยอกเอา ว่ามันเป็นสิ่งมันกล้า แต่ว่ามันเดือนแจ้งอยู่มื้อนี้ แต่ผมต้องเข้าป่าที่ละบาท มันมีแต่ป่าบ่ขึ้นไปนี่นี่ ป่าเลยครับ โอ้ย ผมเป็นขึ้นมานำเพิ่มเลยที่นี่ มันหมดมือผม ปึ๊บ เห็นบ่ สะพานมันอยู่หม่องนี้นี่ นี่สะพานบ่ครับนี่ แม่นบ่ สะพาน ไปอีกประมาณ 300 เมตร นี่สะพานครับ เห็นบ่นี่ สะพาน ปึ๊บ นี่เขาอยู่นี่นี่ เจ้าย่าง เจ้าย่างไปนี่เด้อ นี่ เจ้าย่างเลี้ยงแม่งพุ่น ไกลอยู่รถเลย บ่ครับ ประมาณ เออ ถ้าเราเห็นสะพานเรากลับเลยแน่นอน โอ้ย ใกล้ๆ หนทางอยู่ใกล้ๆ นี่ สะพานไสน้อนี่ ตอนนี้ผมจะย่างไปบักหลายโลเด้ จะไปหาสะพานนี่ มันบ่ถึงโล นี่แม่สะพานนั่นแหละเนาะ แม่นสะพานอะไร แล้วก็ เออ สะพานนี่แหละนี่ นี่สะพาน เอ๊ะ สะพานน้อยเบิ่ง สะพาน ไอ้ทางมัน สะพานน้อย นี่ทางอยู่นี่ครับนี่ นี่ทาง นี่ทาง นี่ นี่ทางอยู่นี่นี่ รถ ได้ยินเสียงรถวุ่นวันวุ่นวัน อยู่ เจ้านี่แฮงไกลแล้ว โห แฮงไปคนละทีบโลด มันแนมบ่เห็นดอกครับ บ่หนาปานนั้นครับ เอาคน แล้วข้อยสิไปส่งเจ้าใกล้ที่สุด หม่องสะพาน มา มันจะพาไป เนี่ย ถนนมันอยู่นี่นี่ ไปขึ้น ถนนอยู่ทางไหนขึ้นล่ะ นี่อยู่ตรงไหนนี่ ข้างหน้านี่ ไปขึ้น เอาหยังเบิดแล้วบ่ เอาลงเฮ็ดนะ มันมีหยังนี่ ทางไป ไปไป เฮ็ดเอาไว้ก่อน ค่อยหามื้อหน้าก็ได้ดอก โอ้ย ถ้าผ่านไปฟ้องมันได้ก่อนนะ ข้อยเฮ็ดเจ้าคือกันนะบัดนี้ อ่ะ ขึ้นมา ขึ้นมา เอาหยัง หม้อแบตอย่าลืมเด้ มีดตัว เดี๋ยวนี้เจ้าขึ้นมาอยู่ว่างนี่บ่ทาง เออ เสื้อผมนี่ เดี๋ยวไปเบิ่งผมนี่ ว่าคันเห็นผมนี่ ผมเข้าไปได้เลย ไปไป ผมเคยเข้ามาอยู่ จับมันอยู่ เดี๋ยวครับ เดี๋ยว ระวัง ระวัง มันเลิก มันเลิกเด้ ขึ้นมา ขึ้นมา ขาไม่ได้ต้มเด้ เอาบ่ ปลดเอาบ่ ไปพี่น้อง ไปส่งเพิ่นหม่อง เพิ่นเอารถมอเตอร์ไซค์จอดไปใกล้ที่สุดนั่นล่ะ แต่ว่ามอเตอร์ไซค์ผมต้องย่างไปทางอีกนะ ไกลเลยเด้ เพื่อสิไปฮอดมอเตอร์ไซค์สะพานตัว เออ เสื้อผมนี่ ฮู้อยู่บ่ว่าซุม มึงออกอยู่บ่ว่าซุมผมเป็นทหารนี่ ฮะ เจ้ามึงออกอยู่บ่ว่าซุมข่อยเป็นทหารนี่ ฮะ เจ้ามึงออกอยู่บ่ว่าซุมข่อยเป็นทหาร บ่ฮู้แหละครับ บ่ต้องห่วงหรอก ดีตอนมีเน็ตอยู่หม่องนี่ ปกติมันบ่มีเน็ตเด้นี่ ปกติมันบ่มีเน็ตเด้ ไอ้แถวนี่ เจ้าจอดมอไซค์เนี่ย มันเป็นเดิ่นเป็นลานมัน เขาเจ้าอยู่เป็นหม่องเขาเฮ็ดมันนี่บ่ บ่ครับ เป็นทางมันแปลนเนี่ย เป็นทางซื่อๆ เอา นี่แหละ กินไอ้ขนมนั่นก่อน เอาขนมซะล่ะ กินข้าวก่อน มันคงเหี้ยมันลมเหี้ยในป่าไปสิ ชื่อหยังก่อครับ ชื่อเหรียญ ผมชื่อวุฒิครับ แต่ผมอยู่พุ่นเด้ อยู่สารคามพุ่นเด้ โอเค มาแม่เมียอยู่บ้านแสงนี่ มาเสียเอกราช ปีแล้ว มาเสียเอกราชอยู่นี่บ่ มันแคม มันแคม เอา รถเนี่ยไปจากนี่ไปหาที่นั่นเห็นกอไผ่อยู่เด้ พี่น้องทั้งมันแคม กันทะล่ม ฝากความคิดฮอดไปแหน่เด้อครับนี่ อันนี้มันไป บ่ไกล บ่ไกล เห็นเนี่ยมัน ผมติดเบ็ด ผมเห็นรถมันขี่กายอยู่ นี่หม่องนี้มีบันไดนี่ แสดงว่ามันมีทางไป มันต้องมีคนอยู่แถวนี้ ต้องมีทางล่ะสิ มันต้องมีทางล่ะ อยู่ใกล้ถนน อยู่ใกล้นี่ ไปปัตตานี หมอแบท เอาไปโลด เอาไปแล้วครับ ขึ้นไปโคกนะครับ เดี๋ยวผมเอาให้ ขึ้นไป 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 ลงมาหน่อย อ่ะ เดี๋ยวครับ เอาผ้า นี่หัวหน้า ผ้าครับ นี่เนี่ย มาเบิ่งที่นี่ครับ เมืองปัตตานี เจ้าเมือง เอ้ย นี่มาครับนี่ เขาอยู่นี่ เขาอยู่นี่ ย่างตรงไปเลยครับนี่ คือบันไดนี่ตรงไปเลยเห็นบ่นี่ ย่างไปบ่ไกลไปจะพ้อหนทางเห็นบ่นี่ อันนี้สะพานนะครับ นี่สะพาน เออ มันรถจอดอยู่หม่องไหนจะไปหาเอา เห็นสะพานแล้ว รถจอดอยู่ฝั่งสะพานหน่อยเดียว เออครับ นี่ครับ ย่างขึ้นตรงกิเล่ไปนี่นะครับ นี่เลย นี่คือบันไดตรงไปทางนี้เลยครับ ทิศเดียว ทิศอย่างเดียว ห้าม เจ้าห้ามหลงอีกนะ เออ ถ้าหลงเอาไปอยู่ข้างเรือนี่คือเก่านี่ละ มันสิบ่มีทางบ่ครับ นี่ก็ยังว่าย่าง ย่างไปอีก 100 เมตรนี่ บ่ต้องอยู่ แต่ว่าไฟแบตย่างบ่ คันผมเข้าทางเจ้านายคือผมไปได้เลย บ่ ไปจังได๋ก็ไปได้หรอก มันมีบันไดแสดงว่ามันมีทางคนไป ย่านมันมีแถวมันแพงมันเด้ ประกันของแก้วหน้าเลย เดี๋ยวไปหามอเตอร์ไซค์ก่อน จังเมื่อ อันดับแรกนั่น บ่เอาคนย่าน ทางไปอยู่บ้าน นี่เป้าขึ้นมานี่ อยู่บ้านไหนก็ ผมย่าง แล้วผมย่างเข้าไป แล้วผมย่างเข้าไปถึงบ้านของแก้วบ้านนะ ก็ถือกะสิเป็นหยัง แห่งดีตัวถือหมู่บ้านคน ย่างไปสะพานอยู่ขวามือนะครับ นี่เห็นทางเนี่ย มีโจทย์อยู่หั่นน่ะบ่ สะพานมันสิอยู่บนนี้ครับ อยู่ เจ้าเห็นหนทาง เจ้ามีชัยไปเครื่องแล้วล่ะ เป็นจังได๋ คืออยู่บ่ แม่นอยู่บ่ ตรงอย่างเดียวเลยหัวหน้า คือบ่เปิดไฟล่ะ ไม่อยากเห็นเบิ่งนี่บ่หน่อย บ่ บ่ต้อง ไฟ ต่ำนี่ก็กลับบ่ถืก ก็จักสิว่าจังได๋นั่นล่ะ เหลืออีกประมาณ 100 กว่าเมตรก็ฮอด เอ้ย เจ้าย่างตรงไปเด้อ ห้ามหลงเด้อ ฮะ ครับผม ตรงครับ ตรงไปเลย โอเคบ่ ไป พี่น้อง เบิ่งเอาเด้อครับ แม่นผู้ใดก็บ่ฮู้คือกันนะครับ ผมซอยได้ส่ำนี่ล่ะ แต่มันเข้าไปเฮ็ดหยังผิดมากะ ไอ้ตัวนี้ผมก็บ่ได้ อันนั้นมีส่วนร่วมนำนะครับ ผมมาตกปลาเด้อครับ นี่เห็นเพิ่นหิวน้ำหิวท่า เพิ่นก็เลยเอาน้ำเอาไฟตายให้เพิ่น ผู้ใดเห็นคลิปนี่ก็ฝากแชร์ให้พี่น้องเพิ่นได้เห็นนำแหน่ ไป ตกปลาต่อกันครับ มันหมานเด้อ